মানে মুলা দি, কোয়াল মাছ দিয়া অনেক মজার তরকারি অইছে গিয়া। কালারে তো কত সুন্দর লাগের। লবণ লবণ সকলতা অইছে গিয়া। আলহামদুলিল্লাহ। ইলা তরকারি রানলে পেট ভরিয়া ভাত খাইতাম পারমু গিয়া। সুন্দর মতে লবণ দি ভিজাইয়া থুইছলাম মাছ, মানে ধইলাই মাছটুন ভালা করিয়া। তো বড় গোয়াল মাছ দেখা যায়, সুন্দর লাগে গিয়া। লবণ দি ভিজাইয়া থুইতে আমার সুন্দর করে থুইতে মাছ গিয়া। মুলারে ধইয়া রাখছিলাম করিয়া। এবার ধই লই, বালু উলু আছে নি। বিসমিল্লাহির রহমানির রহিম কইয়া বওয়াই দিছি, তেল দিলাইছলাম আগেউ গিয়া। এখন আমার মুলা দি গোয়াল মাছ দি রান্ধিলাই। আর পিঁয়াজ অই গেছে গিয়া, এখন আমি মশলা অ্যাড করি দিমু। মশলা দিছি আমি লবণ, 1 চামচ মরচর পাউডার, 1 চামচ কারি পাউডার, আধা চামচ হলদির পাউডার। মশলা ভালা করি কষানি অইযিবো, বাদে মাছ কষাইমু গিয়া। সুন্দর তরকারি দেখবা গিয়া। উতরার বক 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 করিয়া। এখন থুড়া পানি দিমু। আমার মাছ রানরাম। এখন আমার মাছ দিলাইরাম, দেখবা গিয়া, কষাইলিমু মাছরে, বাদে তরকারি দিমু। ভালা করি লবণ দি তো মাছরে ধইয়া রাখছিলাম গিয়া। এখন সুন্দর অইবো আল্লার রহমতে তরকারি। মাছ কষানি অউক, বাদে মাছ তুলিয়া অউ মশলার মাঝে আমি অ্যাড করিলিমু আমার তরকারিরে। মাছ কষানি অইগেছে গিয়া। এখন আমি তুলিয়া একটা প্লেটো রাখি দিলাম। মশলার মাঝে আমি আমার তরকারি ছাড়ি দিমু। মাছ তো রাখছি। এখন আমার মূলা কাটিয়া রাখছিলাম, মূলা ছাড়ি দিলাম। এখন মূলা থুড়া সিজিলে বাদে পানি দিলাইমু থুড়া, দিয়া মাছ এড করি দিমু। দেখবা সকলে, ভালা লাগলে ওলা রান্ধিয়া খাইবা। এখন মূলা সিজছে না, আরো অপেক্ষা করতাম অইবো মূলা সিজার লাগি। অনেক পানি বার অইছে মূলা তনে। আরো কিছু সময় লাগবো মূলা সিজতে গিয়া। ধরিয়া রাখি দিই। খুব গরম বাড়াইছে তরকারির মধ্যে। এখন দেখি আইলাম, কতখান সিজিছে মূলা দিয়া। মূলা সিজি গেছে। এখন আমি মাছ বিরান করিয়া কষাইয়া রাখছিলাম, এড করি দিমু। বেশি মাছ দিলাইছি, মজা অইবো নি গিয়া। ভালা মতে কষানি অই গেছে তরকারি। এখন আমি থুড়া গরম পানি করিয়া রাখছি, এ ঢালি দিই। রানলে মাছ ভাঙ্গি যিবো, মাছ তো কষাই দিছলাম আগে গিয়া। এখন গুড়িয়া দিলেই তরকারি। কত সুন্দর অইছে আমার তরকারি, কত সুন্দর উতরার, কালারও কত সুন্দর অইছে। আশা করি আপনার কাছে ভালা লাগবো গিয়া। যদি ভালা লাগে, তে তো আমার চ্যানেলটা দেখবা সকলে খুশি মনে গিয়া, খুশি অইমু গিয়া। সকলে অলা রাইন্দা খাইবা, ট্রাই করিয়া দেখবা কিলা লাগে। মূলা দিয়া, গোয়াল মাছ দিয়া, কত সুন্দর তরকারি গিয়া।